안녕하세요. 연꽃 피는 마음입니다. 오늘 하루도 무탈하셨는지요? 참으로 애쓰셨습니다. 오늘 하루도 이 험하고 어지러운 세상 속에서 무거운 짐을 기꺼이 짊어지고 묵묵히 걸어오시느라 온몸이 뻐근하고 마음이 많이 고달프셨을 테지요. 특히나 어버이날이 막 지나간 오늘은 지나온 세월과 그리운 얼굴들이 떠올라 이래저래 상념이 깊어지는 밤이었을 것입니다. 이제는 굳게 쥐고 있던 두 손의 힘을 스르르 풀고 가장 편안한 자세로 누워보세요. 들이마시는 숨에 오늘 하루의 무거운 시름을 담아내고 길게 내쉬는 숨에 그 모든 걱정과 긴장을 허공으로 흩어보냅니다. 그렇게 천천히 호흡을 고르며 저와 함께 아주 아득하고 고즈넉한 옛 고향 마을로 밤마시를 떠나보겠습니다. 눈을 지그시 감으면 은은하고 부드러운 달빛이 소복하게 내려앉은 옛 고향의 흙담길이 길게 이어져 있습니다. 발걸음을 가볍게 내디딜 때마다 보드라운 흙이 발끝을 포근하게 감싸줍니다. 어디선가 코끝을 스치며 밀려오는 아궁이의 뭉클하고 구수한 장작 타는 냄새가 꽁꽁 얼어붙어 있던 마음의 빗장도 따스하게 녹여줍니다. 길가 촉촉한 풀숲에서는 밤을 지새우는 풀벌레들이 찌르르르 정겨운 자장가를 불러줍니다. 그 평화로운 소리에 가만히 귀를 기울이며 걷다 보니 어느새 고단했던 마음에 온전한 안심이 깃들며 낮 동안 귓가를 맴돌던 세상의 모든 소음이 아득히 멀어집니다. 저 멀리 달빛 아래 익숙하고 반가운 작은 집 하나가 보입니다. 마당 한편에 세워진 낡고 삐걱거리는 살인문을 조심스레 밀고 안으로 들어섭니다. 그러자 따스한 불빛이 새어나오던 방문이 열리며 내 기억 속 가장 젊고 고운 우리 어머니가 환한 미소를 지으며 맨발로 뛰어나오십니다. 오냐, 내 새끼, 이제 오느냐? 세상에서 가장 다정하고 따뜻한 그 목소리에 억눌러왔던 서러움과 피로가 눈 녹듯이 스르르 사라집니다. 다 큰 어른으로서 어깨에 짊어져야 했던 무거운 책임감과 체면은 저 마루 끝에 조용히 내려놓으세요. 이곳에서 당신은 그저 한없이 사랑받고 보호받는 어린아이가 되어도 좋습니다. 따끈하게 군부를 지핀 아랫목으로 들어가 어머니의 따뜻한 무릎을 베고 가장 편안하게 눕습니다. 투박하지만 세상 그 어떤 손길보다 다정한 어머니의 둥근 손이 당신의 이마와 헝클어진 머리카락을 사르르 쓸어 넘겨주십니다. 어머니의 깊은 온기가 정수리부터 발끝까지 천천히 번져나가며 굳어있던 마음의 매듭을 하나하나 부드럽게 어루만져 풉니다. 어머니의 규칙적이고
편안한 숨소리와 다정한 손길을 온몸으로 느끼며 당신은 세상에서 가장 안전하고 아늑한 요람 속으로 한없이 깊이 빠져듭니다. 이제 이 포근한 어머니의 무릎을 베고 누워 제가 조곤조곤 들려드리는 옛날 이야기에 가만히 귀를 기울여 보세요. 아주 오래전 첩첩산중 깊은 산골 마을에 살았던 어느 마음 착한 모자의 이야기랍니다. 아주 먼 옛날 구름도 쉬어 넘는다는 첩첩산중 깊고 깊은 산골짜기에 마음씨 고운 어머니와 아들 도리가 살고 있었습니다. 그곳은 맑은 계곡물이 졸졸 흘러내리고 철마다 이름 모를 산새들이 정겹게 지저귀는 참으로 평화롭고 고즈넉한 곳이었지요. 두 모자는 비록 가진 것 없는 가난한 살림이었지만 서로를 끔찍이 아끼고 의지하며 하루하루 정성을 다해 살아갔습니다. 어머니는 밤이 깊도록 호롱불 아래서 물레를 돌려 배를 짜고 도리는 이른 아침 이슬이 채 마르기도 전에 커다란 지게를 짊어지고 산에 올라 부지런히 땔감을 구했지요. 낡은 소반 위에 오르는 반찬이라곤 산에서 캔 씁쓸한 나물 몇 뿌리와 거친 보리밥 한 그릇이 전부였지만 모자는 불평 한마디 없이 늘 감사하는 마음으로 밥상을 마주했습니다. 이들은 지독한 가난 속에서도 헐벗고 굶주린 이들을 가엾게 여기는 깊은 자비를 단 한 번도 잃은 적이 없었지요. 깊은 산길을 걷다 어미를 잃은 어린 산짐승을 만나면 기꺼이 따스한 품을 내어주고 매서운 겨울바람에 굶주린 새들이 마당으로 날아들면 곳간에 남은 귀한 곡식 나달을 조용히 뿌려주며 함께 생명을 나누었습니다. 그러던 어느 맑고 화창한 봄날이었습니다. 도리는 여느 때처럼 지게를 짊어지고 숲의 가장 깊은 곳을 향해 느릿느릿 발걸음을 옮겼습니다. 연초록빛 잎사귀들이 부드럽게 불어오는 봄바람의 살랑이며 스르르 스르르 기분 좋은 소리를 내고 빽빽한 나뭇잎 사이로 스며든 따스한 햇살이 도리의 발길을 아주 포근하게 비추어 주었지요. 이마에 송골송골 맺힌 땀을 소매 끝으로 훔쳐내며 부지런히 마른 나뭇가지를 줍던 도리는 어디선가 희미하게 들려오는 가늘고 애처로운 앓는 소리에 가던 길을 멈추었습니다. 소리가 나는 곳을 향해 마른 잎을 밟으며 조심스레 다가가 보니 수백 년은 좋게 되어 보이는 커다란 고목 뿌리 곁에 낡은 장삼을 입은 노스님 한 분이 기진맥진하여 쓰러져 계셨습니다. 며칠을 굶주린 채 험한 산길을 헤매신 듯 얼굴은 창백하게 굳어 있었고 메마른 입술은 바짝 타들어가 하얗게 일어나 있었지요. 깜짝 놀란 도리는 서둘러 지게를 바닥에 내려놓고 노스님 곁으로 바짝 다가가 허리춤에 차고 있던 수통을 열어 맑고 시원한 계곡물을 스님의 마른 입가에 조심스레
적셔드렸습니다. 차가운 물방울이 목을 축이고 스며들자 노스님은 그제야 파르르 떨리는 얇은 눈꺼풀을 힘겹게 들어 올리셨습니다. 도리는 아침에 어머니가 정성껏 꾹꾹 뭉쳐 싸주신 작은 보리 주먹밥 하나를 품속에서 꺼내어 스님의 두 손에 쥐어드렸습니다. 그것은 도리가 깊은 산에서 고된 하루를 버티기 위해 먹어야 할 유일한 점심욕이었지만 망설이는 마음은 아주 조금도 없었습니다. 주먹밥을 천천히 그리고 아주 꼭꼭 씹어 삼키신 노스님은 마침내 한결 편안해진 얼굴로 도리를 찬찬히 바라보며 한없이 다정하고 따뜻한 미소를 지으셨습니다. 어린 보살의 고운 마음씨 덕분에 죽어가는 늙은이의 목숨을 건졌구나. 스님의 부드럽고 깊은 음성이 고요한 숲속으로 은은하게 퍼져나갔습니다. 도리는 그저 다행이라는 듯 쑥스럽게 머리를 극적이며 맑은 웃음을 지어 보였지요. 노스님은 도리의 여기저기 다해진 얇은 바지저 꼬리와 흙투성이가 된 낡은 집신을 한참 동안 말없이 굽어보시더니 깊은 품속에서 작고 낡은 비단 주머니 하나를 꺼내어 도리의 거친 손에 가만히 쥐어주셨습니다. 우리가 이토록 깊은 산속에서 마주친 것은 결코 우연이 아니라 아득한 전생부터 이어져 온 깊은 인연이 닿았기 때문이란다. 이 주머니 안에는 아주 작지만 귀한 씨앗이 들어있으니 집으로 돌아가거든 마당에서 가장 양지 바른 곳에 심고 매일 정성껏 돌보아라. 노스님의 간곡한 당부에 도리는 주머니를 소중히 가슴에 품어 안고 두 손을 모아 깊이 고개를 숙여 인사를 올렸습니다. 잠시 후 엎드렸던 고개를 다시 들었을 때 참으로 신기하게도 노스님의 모습은 온데간데 없이 사라져 버렸고 오직 따스하고 부드러운 봄바람만이 사르르 불어와 도리의 뺨을 어루만지고 지나갈 뿐이었지요. 마치 아주 깊고 신비로운 꿈을 꾼 듯 얼떨떨한 마음으로 산에서 내려온 도리는 곧장 살인문을 밀고 집으로 들어가 어머니에게 낮에 있었던 일을 하나도 빠짐없이 조곤조곤 이야기했습니다. 어머니는 굶주린 노스님에게 기꺼이 자신의 단 하나뿐인 주먹밥을 내어준 아들의 착한 마음을 대견해하며 투박하지만 따뜻한 손으로 도리의 머리를 오래도록 스르르 쓰다듬어 주셨습니다. 그리고 두 모자는 노스님이 당부하신 말씀대로 마당에서 가장 햇볕이 다사롭게 내리쬐는 곳에 부드러운 흙을 조심스레 파내어 그 작은 씨앗을 정성껏 심고 맑은 물을 듬뿍 뿌려 주었습니다. 어느덧 산골짜기에 밤이 깊어지자 구름 사이로 아주 둥글고 환한 달이 떠올라 모자가 잠든 작은 초가집과 앞마당을 은은하고 고요하게 비추었습니다. 부드러운 흙 이불을 덮은 작은 씨앗은 마치
어머니의 품에 안긴 아기처럼 새근새근 숨을 쉬며 포근한 달빛 아래서 아주 고요하고 평화로운 잠에 깊이 빠져들었습니다. 어스름한 새벽 안개가 마당에 고인 맑은 이슬을 촉촉하게 적시며 날이 밝아왔습니다. 간밤에 흙 이불을 덮고 깊은 잠에 빠졌던 작은 씨앗은 밤새 머금은 대지의 기운을 뚫고 아주 여리고 푸른 새싹을 사르르 틔워 올렸어요. 도리와 어머니는 아침 햇살을 받아 반짝이는 그 작은 생명을 보며 세상을 다 가진 듯 환한 미소를 지었습니다. 참으로 신기한 일이었습니다. 싹은 하루가 다르게 쑥쑥 자라나더니 며칠이 채 지나지 않아 굵고 튼튼한 넝쿨을 뻗어 초가집의 낡은 지붕을 온통 초록빛으로 포근하게 덮어버렸습니다. 부드러운 바람이 불어올 때면 커다란 잎사귀들이 사각사각 기분 좋은 소리를 내며 마치 오래된 자장가처럼 모자의 귓가를 간지럽혔지요. 여름이 지나고 선선한 가을바람이 산골짜기를 스르르 맴돌 때쯤 넝쿨에는 밤하늘의 둥근 보름달을 쏙 빼닮은 커다랗고 탐스러운 박이 주렁주렁 열렸습니다. 유난히 달빛이 맑고 고즈넉한 밤이 찾아오자 모자는 마당에 멍석을 깔고 앉아 가장 크고 아름답게 여문 박 하나를 조심스레 따서 마당 가운데에 내려놓았습니다. 쓸만한 바가지라도 몇 개 얻을 요량으로 낡은 톱을 마주 잡고 슬근슬근 박을 켜기 시작했지요. 박을 써는 톱질 소리가 고요한 밤 공기를 타고 리듬감 있게 울려 퍼졌고 마침내 쩍 가는 경쾌한 소리와 함께 둥근 박이 반으로 스르르 갈라졌습니다. 그 순간 두 모자는 놀라움에 숨이 턱 하고 막히고 말았습니다. 텅 비어 있어야 할 박 속에서 은은하고 따스한 빛이 뿜어져 나오더니 눈처럼 새하얗고 윤기가 흐르는 쌀과 상처를 낫게 하는 진기하고 향기로운 약초들이 가득 담겨 있었던 것입니다. 한 줌을 덜어내면 다시 한 줌이 차오르고 항아리에 쏟아부어도 박 속은 마르지 않는 샘물처럼 끊임없이 귀한 것들을 토해내었어요. 그것은 배고픈 자에게 기꺼이 마지막 남은 양식을 내어준 선한 마음에 하늘이 내린 참으로 다정하고도 넉넉한 선물이었습니다. 그러나 도리와 어머니는 이 엄청난 기적 앞에서도 결코 들뜨거나 욕심을 품지 않았습니다. 오히려 그들은 이 귀한 것들이 자신들만의 것이 아님을 깊이 깨달았지요. 날이 밝자마자 모자는 굶주림에 지친 이웃들을 하나둘씩 집으로 불러 모았습니다. 갓 지은 하얀 쌀밥을 고봉으로 눌러 담아 따뜻하게 대접하고 병든 노인들에게는 다려 먹을 약초를 아낌없이 두 손에 쥐어 주었습니다. 내가 가진 것을 대가를 바라지 않고
기꺼이 내어주는 맑은 보시의 마음이 척박했던 산골 마을 구석구석을 아주 따스하게 물들여 갔습니다. 마을 사람들의 메말랐던 얼굴에는 오랜만에 평화로운 웃음꽃이 활짝 피어났고 그 온기 덕분에 다가오는 매서운 겨울바람도 조금은 두렵지 않게 느껴졌지요. 그러나 세상에 이치란 빛이 있으면 반드시 그림자도 따르는 법이었습니다. 첩첩산 중 작은 마을에 일어난 신비한 박이야기는 꼬리에 꼬리를 물고 산을 넘어 고을에서 가장 탐욕스럽기로 소문난 최부자의 귀에까지 들어가고 말았습니다. 곳간에 천석의 쌀을 쌓아두고도 남의 집 담장 너머로 떨어지는 감 한 알마저 아까워하던 최부자는 그 신비한 요술박을 혼자 독차지할 생각에 시뻘건 탐욕의 불길을 활활 태웠습니다. 그는 험상궂은 하인들을 우르르 이끌고 고요하던 도린의 집 앞마당으로 사납게 들이닥쳤지요. 흙먼지를 일으키며 살인문을 발로 차고 들어온 최부자는 다짜고짜 마루 한편에 고이 모셔져 있던 남은 박들을 강제로 빼앗아 품에 안았습니다. 놀란 도리가 앞을 가로막았지만 거친 하인들의 손길에 떼밀려 속절없이 넘어지고 말았지요. 어머니는 넘어진 아들을 조용히 품에 안으며 억지로 박을 빼앗아 가는 최부자의 뒷모습을 그저 연민이 가득한 맑은 눈동자로 가만히 지켜볼 뿐이었습니다. 자신의 크고 으리으리한 기와집으로 돌아온 최부자는 은밀하고 깊은 골방에 들어가 문을 겹겹이 걸어 잠갔습니다. 방 안에는 오직 그와 훔쳐온 커다란 박 하나만이 덩그러니 놓여 있었지요. 그는 당장이라도 금은 보화가 쏟아져 나와 자신을 천하제일의 부자로 만들어줄 것이란 헛된 망상에 사로잡혀 거친 숨을 몰아쉬며 급하게 톱질을 시작했습니다. 덜컥거리는 톱질 소리가 어두운 방 안을 탐욕스럽게 채우더니 마침내 쩍하고 둔탁한 소리를 내며 커다란 박이 갈라졌습니다. 그러나 두 눈을 번뜩이며 박 속을 들여다본 최부자는 그만 바닥에 털썩 주저앉고 말았습니다. 쏟아져 나올 줄 알았던 눈부신 보물은커녕 갈라진 박 속에서는 시커멓고 지독한 냄새가 나는 흙먼지만이 독연기처럼 훅 하고 뿜어져 나왔기 때문입니다. 아무리 콜록대며 손을 휘저어도 방 안을 가득 채운 매캐한 냄새와 먼지는 사라지지 않았습니다. 그것은 마치 끝을 모르는 어리석은 욕심과 성냄, 즉 탐진치에 깊이 찌들어버린 최부자 자신의 새카만 마음을 고스란히 비추는 흉측한 거울과도 같았습니다. 평생을 움켜쥐기만 했던 탐욕의 끝에서 그가 얻은 것은 한 줌의 쓸모없는 재와 지독한 악취뿐이었지요. 같은 시각 소란이 휩쓸고 간 도린의 작은 초가집 마당에는 다시금 고즈넉한 밤의 평화가 사르르 찾아왔습니다.
아끼던 귀한 박을 모두 빼앗겼지만 텅 빈 마루에 걸터앉은 도리와 어머니의 마음에는 분노나 아쉬움의 티끌조차 남아 있지 않았습니다. 그들의 비워진 마음은 밤하늘에 뜬 둥근 달빛처럼 한없이 맑고 고요하기만 했습니다. 처마 밑에서는 가을 바람을 타고 온 풀벌레들이 다시 찌르르 찌르르 다정한 자장가를 부르기 시작했고, 모자는 서로의 따뜻한 체온에 기대어 아무 일도 없었다는 듯 깊고 편안한 밤에 품속으로 살며시 안겨들었습니다. 옛 이야기가 고요히 흘러간 고즈넉한 밤, 당신이 베고 누운 어머니의 무릎 위로 은은한 달빛이 조용히 내려앉습니다. 투박하지만 다정한 어머니의 손길은 여전히 당신의 이마를 부드럽게 쓸어내리며 세상의 거친 바람에 베인 마음의 상처들을 하나하나 따스하게 어루만져 주고 계십니다. 탐욕에 찌든 최부자와 그의 모진 하인들에게 귀한 요술박을 모조리 빼앗기고도 텅 빈 마루에 앉아 그저 맑게 웃을 수 있었던 도리 모자의 평안한 얼굴이 달빛을 타고 당신의 감은 두 눈 위로 조용히 떠오를 것입니다. 그들이 그토록 깊은 평화를 누릴 수 있었던 것은 재물이 주는 헛된 기쁨보다 내 것을 기꺼이 내어주는 넉넉함이 얼마나 큰 행복인지 이미 알고 있었기 때문이랍니다. 부처님께서는 내 것이라는 어리석은 마음을 내려놓을 때 비로소 참된 자유를 얻는다는 무소유의 지혜를 늘 강조하셨습니다. 세상 모든 고통은 영원하지 않은 것을 영원할 것이라 믿고 꽉 움켜쥐려는 매달림에서 비롯된다고 하셨지요. 천석의 쌀을 가졌음에도 남의 빈 곳간마저 긁어모으려 했던 최부자의 새까만 마음은 결국 지독한 흙먼지가 되어 자신을 스스로 얽아매고 말았습니다. 반면에 가진 것을 모두 나누어 주고 끝내 빈손이 되었던 도리와 어머니의 마음에는 분노나 아쉬움 대신 세상 그 어떤 바람에도 흔들리지 않는 맑고 고요한 평화만이 온전히 남았습니다. 움켜쥐려는 지독한 집착을 놓아버린 자리에는 억지로 채우지 않아도 저절로 맑은 기운이 스며드는 법입니다. 오늘 하루 당신도 이 험한 세상을 버텨내느라 참으로 많은 것들을 두 손에 꽉 쥐고 애를 쓰며 살아오셨습니다. 남들에게 뒤처지지 않으려는 조바심, 내 자리를 지켜내야 한다는 무거운 책임감, 그리고 뜻대로 풀리지 않는 인간관계 속에서 마음이 얼마나 닳고 무거우셨습니까? 때로는 최부자처럼 채우고 또 채워도 끝없이 목이 마르고, 때로는 도리처럼 내 소중한 것을 속절없이 빼앗긴 것만 같아 남몰래 가슴을 치며 서러운 눈물을 삼킨 날도 있었을 것입니다. 그러나 당신의 구분 등 위로 무겁게 내려앉은 그 모든 걱정과 미련들은 결국 아침 햇살에 흔적 없이 쓰러질 덧없는 새벽 안개와도 같습니다. 이제는 그토록 무겁게 짊어지고 있던 삶의 짐들을
어머니의 따스한 아랫목에 스르르 내려놓아 보세요. 부처님께서는 이 세상 모든 만물은 고정된 실체 없이 텅 비어 있다는 공의 이치를 통해 우리를 위로하십니다. 텅 비어 있기에 우리는 무엇이든 새롭게 그릴 수 있고 비워내야만 비로소 가장 편안하고 맑은 숨을 깊이 들이마실 수 있습니다. 나를 괴롭히던 미움도 서운함도 내일의 불안도 이제는 밤하늘의 허공으로 가볍게 흩어보냅니다. 당신을 품에 안은 어머니의 규칙적이고 편안한 숨소리가 마치 고찰의 깊은 풍경 소리처럼 귓가에 잔잔히 울려 퍼지며 온갖 번뇌로 들끓었던 당신의 마음밭을 한없이 다정하고 고요하게 다독여줍니다. 이제 귓가를 맴돌던 옛 이야기도 은은한 달빛을 따라 저 멀리 아스라한 밤하늘 너머로 조용히 흩어집니다. 어머니의 다정한 손길은 당신의 이마를 지나 세상의 무게를 견디느라 딱딱하게 굳어있던 어깨와 가슴을 아주 부드럽고 규칙적으로 토닥여 주십니다. 그 따스한 온기와 박자에 맞추어 당신의 호흡도 한결 깊고 느릿해지며 마음 깊은 곳에 남아있던 마지막 불안의 찌꺼기마저 길게 내쉬는 숨결을 타고 허공으로 사르르 빠져나갑니다. 등 밑으로 전해지는 아랫목의 구수한 온기가 당신의 허리와 다리를 포근하게 감싸 안으며 하루 종일 팽팽하게 당겨져 있던 온몸의 감각들을 눈 녹듯이 다사롭게 풀어냅니다. 고요한 방 안에는 오직 어머니의 편안한 숨소리와 문창오지 너머로 들려오는 풀벌레들의 찌르르 우는 소리만이 아득하게 울려 퍼질 뿐입니다. 어머니의 낡은 저고리 품에서는 어릴 적 당신이 그토록 좋아했던 포근한 흙내음과 마른 풀잎 냄새, 그리고 아궁이에 장작 타는 냄새가 섞여 당신의 코끝을 아주 기분 좋게 맴돕니다. 이 세상 그 어떤 훌륭한 성이나 화려한 방보다도 지금 당신이 누워있는 이 작고 낡은 고향집 아랫목이 당신에게는 가장 안전하고 완벽한 안식처입니다. 당신을 위협하는 모진 비바람도 당신을 쫓아오던 세상의 차가운 시선과 잣대도 결코 이곳 살인문을 넘어 당신의 쉼을 방해할 수는 없습니다. 모든 번뇌와 헛된 욕망이 잦아든 고즈넉한 밤, 당신의 의식은 파도 하나 잃지 않는 참되고 고요한 적정의 바다를 향해 아주 천천히 흘러갑니다. 텅 빈 마음자리에는 억지로 무언가를 채워 넣지 않아도 맑고 투명한 평안함이 저절로 차올라 당신의 상처난 마음을 부드럽게 씻어내 줍니다. 험한 세상을 살아가느라, 그리고 누군가의 든든한 버팀목이 되어주느라 참으로 눈물겹게 애쓰셨습니다. 당신은 당신이 가진 모든 힘을 내어 오늘 하루를 눈부시게 살아냈고 그것만으로도 이미 훌륭하고 귀한 존재입니다.
이제는 더 이상 무언가를 이루려 애쓰거나 버티지 않아도 괜찮습니다. 당신의 이마에 가볍게 닿는 어머니의 온기를 느끼며 아무런 걱정도 아무런 미련도 없이 그저 달콤하고 깊은 잠의 세계로 몸을 온전히 내맡기십시오. 당신이 지나온 모든 발자국마다 자비로운 빛이 머물기를, 그리고 당신이 맞이할 내일의 아침은 오늘보다 훨씬 가볍고 편안하기를 진심으로 기원합니다. 다사로운 달빛이 당신이 덮은 이불 위로 포근하게 내려앉으며 당신을 아주 아늑한 꿈결 속으로 사르르 안내합니다. 아무런 근심 없는 어린아이가 되어 세상에서 가장 깊고 평화로운 잠속으로 빠져듭니다. 깊고 다디단 잠결 속에서 온전히 평안하시기를 바랍니다. 연꽃 피는 마음과 함께 해주셔서 늘 감사합니다. 오늘따라 더 그리워지는 우리네 부모님의 그 안락한 품에 안기어 편히 쉬십시오. 당신의 마음자리에 고운 연꽃 한 송이 피어나기를 언제나 두 손 모아 기원합니다.